오, 잘했어요. 찍어야겠으면 좋겠다. 박수! 고맙습니다. 연습 떠보시죠. 바로 손잡고 결승전 30만원의 주인공이 가립니다. 레디 고! 엄청나죠? 자, 위원회 선수 바로 갑니다. 시상 바로 들어가겠습니다. 여자 팔씨름대 검호관 축제 바람소리께 팔씨름대 여자부 우승 위원회 준비하시고 오늘 기점으로 운동도 많이 해주시고 김유명 선수가 나이도 젊고 뭔가 운동을 하시는 분과 유리하지 않을까 생각하면 팔씨름은 전혀 모릅니다. 마지막 결승전 준비 레디 고! 자, 팔씨름 대회 남자부 우승자 축하드립니다. 김유명! 언제나 행복하고 건강하십시오. 감사합니다. 미래로 나아가는 북구를 위해 함께해 주신 배광식 청장님께 다시 한번 뜨거운 박수 부탁드리겠습니다.